향초, 디퓨저, 방향제, 모기향, 담배 피는 사람. 허그놀이를 금지하겠습니다. 아예? 네. 정답은 한 가지밖에 없어요. 눈물 많은 미니비숑 오드리의 견생 역전. 반려동물 인구 1000만 시대. 하지만 이 말이 잘 안 통한다고 해서 이 반려견들이 보내는 작은 신호를 놓치고 계시진 않으신가요? 그래도 괜찮습니다. 그 신호를 초록불 청신호로 바꿔주실 고요 선생님과 함께라면 문제가 없다는 얘기죠. 선생님 안녕하십니까? 안녕하세요. 예. 자, 오늘 사연을 보내주신 의뢰인 분이 어떤 고민을 갖고 계신지 먼저 사연부터 확인해 보겠습니다. 안녕하세요. 오드리 가족입니다. 오드리는 미니 비숑이고요. 너무너무 예쁘고 너무너무 사랑스러운데 이 얼굴에 보시면 눈물과 그리고 이제 기침을 많이 하거든요. 그래서 그게도 개선될 방향을 배울 수 있을까 싶어갖고 이렇게 신청을 하게 되었습니다. 저희 오드리 도와주세요. 네, 당연히 도와드려야죠. 눈물 많고 기침이 잦은 우리 오드리. 지금 삼촌이랑 이모가 갈 테니까 조금만 기다려. 너가 오드리구나. 안녕. 와, 완전 손뭉치네요. 어? 사람 좋아. 아이고. 3살 추정이고요. 성격이 사람을 진짜 너무 좋아해서 하루하루 행복하게 잘 살고 있습니다. 이렇게 봐서는 아직 뭐가 문제가 딱히 뭐가 있어 보이진 않는데 제 네. 눈에는. 저희가 좀 어쨌든 처음 만나 뵙는 그런 날이니까 기본적인 좀 점검부터 한번 좀 진행을 하도록 하겠습니다. 네, 예. 알겠습니다. 자, 세팅하시죠. 자, 이제 오드리에 대한 이야기를 조금 들어봐야 될 것 같은데 들어보니까 조금 안타까운 사연이 있다고 얘기를 좀 들었어요. 강화 번식장에서 구조된 아이고요. 또 환경이 너무 열악했던 번식장으로 이제 거의 1순위로 꼽히는 번식장이었어요. 강화 번식장이. 네. 그러다 보니까 엉망진창이고 그 이제 캔넬 생활을 하다 보니까 발이 이제 다 벌어져 있잖아요. 그리고 이제 병원에 가봤더니 철창을 계속 이렇게 물었나 봐요. 나오고 싶어서라고. 근데 이가 좀 변형이 됐다 그러더라고요. 그래서 2년이 되려 그랬나 봐요. 원래 다른 집에 가려고 했던 아이였는데 취소가 돼서 저희 집에 온 거였거든요. 처음에는 정말 진짜 눈물과 막 그 털과 이제 좀 마음이 안 좋았는데 가족 모두가 다 한 마음으로 입양을 하고 싶다라는 말이 처음 나온 아이였어요. 지금 너무 저의 힐링입니다. 지금도 어딘가에는 사람의 욕심 때문에 고통받는 생명들이 있습니다. 현재 반려인이 아니더라도 이런 문제만큼은 한 번쯤 함께 바라봐주면 어떨까요? 번식장에서 구조된 오드리. 처음엔 잠시 품어준 인연이었지만 이제 어엿한 가족이 됐습니다. 그리고 지금 가족의 사랑을 듬뿍 받으며 견생 역전을 이뤄가고 있죠. 선생님도 이제 번식장에서 좀 구출된 강아지도 많이 좀 보셨죠? 그런 케이스들. 이게 수의사들이 우스갯소리로 관상을 본다고 하는데요. 견상을 보시는 거구나. 네, 견상을 봅니다. 근데 전형적인 기관 안 좋을, 기관지 협착증이 있을 것 같은 그런 관상이긴 합니다. 얼굴이 완전 작고요. 그리고 코가 좀 짧은 친구들이 기관지 협착증이 선천적으로도 좀 많습니다. 좋습니다. 일단 그러면 저희가 또 준비한 이 평가표를 토대로 해서 네. 객관적으로 조금 한번 따져보죠. 네. 자, 먼저 첫 번째 질문입니다. 잘 먹고 있나요? 우리 오드리 어떻습니까? 사실 잘 먹는 편이긴 한데 저희가 사료를 좀 조심해야 되고 간식을 되도록이면 안 줘야 저 친구한테 좀 맞다 보니까 맛이 없는 걸 줘서인지 그래서 요즘에 좀 잘 안 먹어요. 좋습니다. 자, 두 번째 질문입니다. 잘 쉬고 있나요? 어떻게 평소에 좀 잘 쉬는지 좀 궁금하긴 한데 이건 거의 뭐 100% 뭐 분리불안 이런 것도 없나요? 없습니다. 네. 규칙성이 좋긴 한데 네. 그게 다 이유가 있구나. 세 번째, 잘 놀고 있나요? 잘 놀아요? 극적 흥분 상태. 조증 후에 바로 쉬어요. 네. 이어지는구나. 그래, 뭐 그런 친구도 있지. 네. 마지막 질문입니다. 잘 웃고 있나요? 지금 웃상해요. 웃고 있죠. 자, 지금 사실 이렇게 초반부에 이렇게 조음이 3개나 나오는 경우는 거의 없거든요. 거의 최초인 것 같은데요. 네.
이런 결과가 나올 수 있는 거는 우리 네 분이 정성으로 지극정성으로 이렇게 오드리를 보살펴 주셨기 때문이 아닐까 생각이 듭니다. 하지만 제가 누굽니까? 일단은 좀 집안 점검을 한번 좀 해야 될 것 같습니다. 네. 박사님 불러보시죠. 가시죠. 자, 출동. 사소한 생활 습관 하나가 우리 아이의 10년을 바꿉니다. 겉보기엔 평온해 보여도 자세히 보면 드러나는 문제점들. 오드리 보호자 가족을 위해 놓치기 쉬운 반려 생활의 빈틈까지 꼼꼼하게 점검해 보겠습니다. 아우, 우리 아내분께서 굉장히 정리를 잘 해놓으신 것 같아요. 네, 수제 사료. 사료군요. 네. 이거는 간식인가 봐요. 간식이 무슨 간식이요? 눈 건강에 도움이 된다라고 돼 있네요. 눈물 때문에. 네. 지금까지는 뭐 문제가 뭐 따로 있을까요? 사료는 성분을 조금 더 확인해 봐야 될 것 확인해봐야 같습니다. 될 네. 거. 알겠습니다. 자, 그럼 이제 생활 환경을 한번 좀 볼까요? 공기청정기가 잘 돌아가고 있네요. 좋아요. 좋습니다. 예. 방향제가 있네요. 방향제? 네. 여기, 여기 있네요. 이게 왜요? 이따가 제가 설명드리겠습니다. 이거 뭐가 좀 문제가 되나 보구나. 그리고 저는 이제 매트가 과연 뭘지 궁금한데 이게 러그가 아니고 네, 매트 좋네요. 소재라서 이거 괜찮은 거잖아요. 네. 장난감. 장난감. 아이고, 장난감 보자. 장난감 보자네. 예? 이 터그놀이에 대해서도 드릴 말씀이 많을 것 같습니다. 그래요? 네. 이어서 고요쌤의 신체 검사가 진행됩니다. 여기저기 오드리의 몸을 만져보면서 다른 이상은 없는지 확인해 보는데요. 선생님, 우리 오드리 어떤가요? 지금 오드리 같은 경우에는 제가 보기에도 눈물이 많고 기침을 많이 할 수밖에 없는 구조를 가지고 있어요. 코가 짧고 아이 머리가 작고 아주 소형품종으로 개량이 되어 있습니다. 기관지 때문에 살이 더 찌지 않게 관리했으면 좋겠고, 또 무릎을 만져보니까 무릎이 지금은 괜찮은데 수술을 했다고 하시더라고요. 그래서 근육량도 유지하고 살이 찌는 것을 방지하는, 그리고 알러지도 조금 낮춰줄 수 있는 사료를 처방해서 먹으면 좋을 것 같습니다. 선생님 한번 어떤 부분부터 좀 짚어주시겠어요? 가장 사료부터 한번 가볼까요? 눈물에 좋은 사료라고 아마 구매를 하신 것 같아요. 물론 저알러지 사료를 먹으면 눈물이 좋아지는 경우가 있어요. 그건 뭐냐면 알러지 때문에 눈물이 많이 난 경우. 근데 전체적으로 눈물이 많이 나는 경우를 쭉 나열해 놓고 봤을 때 알러지인 경우가 생각보다 많지 않아요. 그래서 그냥 잘 먹는 거 주셔도 무방할 것 같아요. 얼굴이 좀 작다 보니까 누관 자체가 좀 꼬여있다고. 눈물이 코로 빠져줘야 되는데 이게 코가 짧은 친구들은 이 길이 쭉 안 뻗어 있고 좀 꼬여 있어요. 잘 막히는 거예요. 그럼 뭐 이제 사람 성형 수술하실 코를 이렇게 좀 높여주고 그런 건 안 될까요? 이 주둥이를 길게 하는 수술은 아직은 없고요. 눈물을 획기적으로 줄여주는 어떠한 방법도 없어요. 정답은 한 가지밖에 없어요. 계속해서 닦아주는 거. 다음 문제는 또 뭐가 있을까요? 다음은 이제 아무래도 기침하는 문제겠죠. 기관지 협착증이라고 보호자님들이 부르는데 실제로는 기관 허탈이라는 병이에요. 기관이 동그랗게 단면이 보여야 되는데 이게 이렇게 납작해지는 거예요. 눌리는 거군요. 네, 빨대 찌그러지듯이. 그래서 첫 번째 살 안 찌는 게 너무 중요하고요. 목 주변에 살이 찌거나 이렇게 부종이 있으면 기침이 더 심해집니다. 그래서 살이 찌면 안 되기 때문에 체중 관리를 위한 사료를 하나 추천해 드릴 거고요. 네. 그다음에 두 번째는 기침하는 상황을 덜 만드는 게 중요하거든요. 덜 만들려면 흥분을 덜 해야 됩니다. 일단은 아까 제가 이 터그놀이를 봤는데 네. 오드리는 터그놀이를 금지하겠습니다. 압수. 아예? 네. 터그놀이는 기본적으로 굉장히 흥분도가 높은 놀이 중에 하나예요. 그래서 오드리한테는 적절하지는 않을 것 같고요. 네. 보통 보호자님들 탁탁 당기거든요. 그걸 또 그러면 더 흥분하고 근데 그러다가 이빨 부러진 애들 진짜 많이 봤어요. 대신에 우리 심심할 오드리를 위해서 제가 집에서 할 수 있는 재밌고 머리를 많이 쓰는 놀이를 하나 가르쳐 드릴 테니까 그걸 한번 배워보는 걸로 할까요? 오드리를 위한 추천 놀이 여러분도 한번 따라해 보세요. 먼저 기준점이 될 수 있는 아무 물건을 가운데 두고 그릇을 양옆에 놓습니다. 간식으로 좌우 그릇을 번갈아가며 아이를 유인합니다. 기준점 바깥으로 돌아왔을 때는 간식을 주고요. 안쪽으로 왔을 때는 주지 않습니다. 이렇게 기준점을 조금씩 조절해주면서 활동 범위를 점차 넓혀주고 그 안에서 아이의 상상력과 탐색 능력을 키워줍니다.
보통은 성공하시거든요. 집 끝에서까지 성공을 하세요. 그럼 나는 앉아있지만 강아지는 운동을 많이 할 수 있다. 그리고 어려우니까 머리를 정말 많이 쓰게 돼요. 요 놀이로 한번 해보시고 요거를 저 끝으로 늘리시는 거예요. 자, 좋습니다. 그 다음에 또 뭘 짚어봐야 될까요? 고무 매트를 하신 건 잘한 선택이고 공기청정기도 있는 건 좋은데 좋은데? 향나는 제품. 강아지 키우는 집에서는 꼭 절대로 없어야 되는 게 향초, 디퓨저, 방향제, 모기향, 담배 피는 사람 이런 것들이 다 자극을 줍니다. 특히나 소형견에서는 나이 7살이 넘어가면 만성기관지염이 정말 많이 발생하는데 그런 것들이 원인이 되기도 합니다. 오드리를 위한 독한 잔소리 들어갑니다. 오드리는 선천적으로 눈물이 많은 편입니다. 그래서 무엇보다 꾸준히 닦아주며 관리해주는 게 중요하고요. 기관지가 더 좁아지지 않도록 처방식 사료로 바꿔 체중 관리부터 해줘야 합니다. 또 기침을 자주 하는 아이인 만큼 쉽게 흥분하는 놀이는 줄이고 조금 더 차분하게 놀 수 있는 놀이로 바꿔주는 게 좋겠습니다. 마지막으로 환경도 중요합니다. 기관지를 자극할 수 있는 것들은 집안에서 치워주시는 게 좋고요. 오드리는 꾸준한 관리로 지금 상태를 잘 유지해주는 것이 무엇보다 중요합니다. 우리 보호자님 잘 해주실 수 있겠죠? 그로부터 2주일 후 오드리를 다시 만났습니다. 오늘 중간점검차 네. 나와봤어요. 어떻게 잘 지키고 계신가요? 네, 열심히 지키려고 노력하고. 그치, 채아야? 차고 훈련도 해주고, 그치? 우리는 잘 지키고 있다게. 진짜? 그러면 우리 오드리 얼마나 잘하고 있나 볼까? 냉장고를 여는 보호자님, 마침 밥 먹을 시간인가 본데요. 전에는 그 위에 뭐 토핑 같은 걸 올려야지만 먹었었거든요. 지금은 내려놓자마자 달려와갖고 바로 진짜 순식간에 먹어버려갖고 진짜 너무너무 맛있게 잘 먹는 것 같아요. 고요쌤이 주신 사료 너무 맛있다게. 자, 이번에는 우리 막내 보호자와 지난번에 배웠던 놀이를 하고 있는데요. 그냥 하면 실패하는데 힌트를 주면 잘하는 것 같아서 기분이 좋아요. 그렇게 오드리는 눈물도 잘 닦고요. 정해진 시간마다 맛있게 처방 사료도 잘 먹고 훈련도 열심히 했답니다. 오드리 덕분에 집이 더욱 활발해진 것 같죠? 오드리를 처음 만난 날로부터 꼬박 3주가 흘렀습니다. 다시 찾은 오드리네. 그동안 잘 지내고 있었을까요? 안녕하세요. 어머나! 잘 계세요? 날씬해졌죠? 죄송한데 다른 게 아니에요? 저 근데 되게 날씬 뭐야? 진짜 홀쭉해졌는데 뭔가? 오, 좋습니다. 저희가 한번 점검을 좀 해보도록 할 테니까 잠깐만 좀 안에 들어가 계시고 예, 자, 한번 돌아보시죠. 네. 오케이. 그때 여기 방향제들이 좀 있지 않았었나요? 여기에 있었던 것 같은데. 네, 그렇죠? 맞아요. 요 위치에. 오. 일단 방향제 바로 치우신 것 같고. 이 장난감, 장난감. 터그. 길다란 그 꽈배기 같은 터그가 없어졌네. 없어졌네요. 오케이. 네. 그때 여기 사료가 있었던 것 같은데, 그죠? 네. 그 사료가 없어졌고. 좋습니다. 뭐 이 정도면 제가 봤을 때 솔루션대로 잘 하신 것 같은데 네. 진짜로 잘 했는지는 한번 또 앉아서 한번 토크를 좀 나눠보죠. 오케이. 알겠습니다. 자, 이렇게 해서 저희가 지금 선생님과 함께 집안을 조금 돌아봤는데 네. 예상대로 잘 하신 것 같습니다. 네. 네. 실제로 어떻게 좀 그대로 하시는데 뭐 어려움은 없으셨어요? 뭐 밥도 너무 잘 먹고 터그놀이도 뭐 안 해도 그때 선생님께서 알려주신 놀이를 하니까 또 간식도 먹으면서 놀이도 하고 좋았어요. 지난번 왔을 때는 엄청 돌고 네. 헉헉거리고 네. 그런 느낌이었는데 오늘은 차분하게 잘 안겨 있네요. 그러니까 그리고 체중도 확실히 좀 빠졌고 네. 직접 같은 게 맞나? 계속 합리적인 의심이 들어요. 네. 그리고 또 달라진 변화가 있다면 뭐가 있을까요? 사료를 바꿔서 그런지 네.
예전에는 사료를 먹으면 이렇게 배가 약간 빵빵해진 가스찬 느낌이 좀 있었거든요. 근데 지금은 그렇게 가스가 차 있거나 이런 게 없어진 것 같아요. 속이 좀 편안해지고 소화가 잘 네, 돼요. 그런가 봐요. 네. 그때 이제 그 솔루션 단계에서 저희가 말씀드렸던 것 중에 하나가 이제 눈물. 근데 눈도 눈물 자국 많이 좀 없어진 거 아니죠? 네. 연해진 것 같은데. 잘 관리를 해주시고 계신 것 같네요. 예. 확실히 전부 다 눈물이 조금은 줄어드는 것 같긴 해요. 그리고 미용도 잘 하셔가지고 네. 이 코 앞쪽, 눈 앞쪽, 요쪽 털을 좀 짧게 관리하시는 게 아무래도 유지하시는데 더 좋을 거예요. 좋습니다. 기관 같은 경우는 사실 조금 안타까운 얘기지만 한번 좁아진 기관이 다시 예쁘게 펼쳐지는 일은 아쉽게도 없습니다. 네, 그래서 이게 더 진행되지 않도록 하는 게 첫 번째고요. 아이가 흥분하는 거는 어떻게 보면 좀 습관성이라서요. 차분한 활동을 많이 할수록 평소에도 조금 차분하고 또 신나는 일이 있어도 스스로 조금 더 잘 억제할 수 있게 됩니다. 그래서 앞으로 조금 더 차분한 친구로 잘 키우시기를 바라겠습니다. 네. 자, 오드리와 평생 행복한 반려생활 하시기 바라면서 저희는 여기서 인사드리겠습니다. 수의사 고요의 독한 찬송이 찬송이! 고맙습니다. 오드리 건강해. 오드리가 잘 따라주기도 했고 다 좋아하는 것들만 더 하다 보면 잘 따라주기도 했고 이제 미용이랑 이제 제가 또 신경 써줘야 되는 뭐 그런 부분을 더 신경 쓰도록 하겠습니다. 오드라 우리 가족이랑 계속 오래오래 행복하게 살자. 어느 날 운명처럼 우리 삶에 들어온 작은 생명. 우리를 세상의 전부라 믿는 그 마음 하나로 오늘도 함께 살아갑니다. 내 곁에서 오래오래 머물러줘. 사랑해. 고마워. 그러니 건강하자.